အားလုံးပဲမင်္ဂလာပါရှင်ဒီနေ့မနက်မှာတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကစာရေးသူဒရီစကာရေးသားတဲ့မရဏလက်ဆုနဲ့မနုဿတာကောင်ရဲ့ပထမပိုင်းလေးကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။လွန်ခဲ့တဲ့နှစ်ပေါင်း100ကျော်ခန့်ကမြန်မာပြည်မှာအင်္ဂလိပ်လက်အောက်ကိုကျရောက်ပြီးစအချိန်လေးဖြစ်ပြန်အုပ်ချုပ်မှုလည်းမငြိမ်မသက်ရှိနေသေးတာကြောင့်တောမီလောင်တောကြောင်လက်ပတ်ပေါင်းခန့်ဆိုတဲ့စကားတိုင်းရန်ကုန်မြို့လိုနေရာမျိုးမှာတခိုးဓမြလူဆိုးလူမိုက်တွေဂိုင်းဖွဲ့ပြီးရှာစွေးမှုတွေကျူးလွန်တဲ့နေရာဖြစ်ခဲ့ပြီးတယ်။ထို့အချိန်ကလမ်းမတော်တဝိုင်းမှာလမ်းမတော်ဖိုးတုတ်လိုလူမိုက်တွေအေးပါအရာရောက်တဲ့ပုံကိုတယောက်အသွင်ရှိခဲ့လေတယ်။ပလိတ်တွေကတော့အံမတုရဲပဲအပေးယူတဘောမျိုးနဲ့နေရတာမျိုးရှိလေတယ်။အထူးသဖြင့်ထို့အချိန်ကာလကီလီလမ်းမတော်လာတာနဲ့ကန်နာလက်တဝိုင်းမှာစီးပွားရေးသမားတွေစက်စားကျင်လျာနေရာဖြစ်ခဲ့သလိုလူဆိုးလူမိုက်တွေစက်စားကျင်လျာလည်းဖြစ်ခဲ့လေတယ်။ဒါကြောင့်ရာဇဝဲမှုတွေကနေ့စဉ်နဲ့မျှပေါ်ပေါက်နေတယ်။ခပိုင်နိုင်မှု၊ခိုးမှု၊လူရက်မှု၊ဓမြမှု၊ရှိုက်မှု၊ဓာတ်ထုတ်မှုတွေအပြင်လူသက်မှုတွေမှာမကြာခဏဖြစ်ပေါ်နေတယ်။ကန္နာလိုင်းတစ်လျှောက်မှာရန်ကုန်မြို့ရဲ့မျက်နှာစာဖြစ်တယ်လို့လူစီကားကနေရာလဲဖြစ်လေတယ်။ကီလီစေးညောင်ပင်လေးစေးလို့ရှိတာကြောင့်တညာလုံးမအိပ်ပဲအလုလုကြရနေရာတွေဖြစ်လေတယ်။အများအပြားတော့ထိုနေရာတစ်ဝိုက်မှာကလားလူမျိုးအလုသမားများလေတယ်။ပြန်ကြအလုတ်သမားတွေစုဝေးရအရဖြစ်တယ်လို့ပွဲစားခပိုင်နိုင်တခိုးအချောင်သမားတို့လည်းနေရာမလက်ရှိနေကြပဲနီးအမျိုးမျိုးနဲ့စားပေါက်စားလန်ဖန်တီးနေတယ်ပွဲစားလိုလိုပွဲကျုလိုလိုနဲ့အဝတ်အစားကောင်းကောင်းဝတ်ပြီးနေရာရောက်လာတဲ့ကုန်တဲပေါက်စားတွေစီဟာစံနမူနာငါးပစုံနမူနာအသေးရွက်နမူနာယူသူတွေလည်းရှိလေတယ်သူတို့အနေနဲ့စံကုန်တဲ့နေရာတောင်ရောက်စီဟာစံနမူနာယူရင်တနည်းစာအတွေ့ရလေတယ်ဒါပြင်ခပိုင်နိုင်တခုမကောင်းမှုလို့စားတဲ့အမျိုးသမီးတွေကလည်းထိုနေရာမျိုးပြစ်မှတ်ထားကြလေတယ်။နေရလာတဲ့ကုန်တဲပွဲစားတွေစီကနေမျိုးစုံနဲ့ငွေရအောင်ချူနိုင်တဲ့အကောင်းဆုံးနေရာမှာကန်နာလက်တဝိုက်ဖြစ်လေတယ်။သို့တော့ကန်နာလက်တဝိုက်ရဲ့အစီကားဆုံးအချိန်မှာမနက်3နာရီ4နာရီနောက်ပိုင်းဖြစ်လေတယ်။ဘာလို့လဲဆိုတော့နေဘက်ကလာကြတဲ့လေတံပန်းအတော်များမှာထိုအချိန်မှာရန်ကုန်စေကန်းကိုရောက်ကြတာကြောင့်ဖြစ်လေတယ်။အချိန်မှာည12နာရီရှိနေပြီ။မိုးတပွဲပွဲရွာသွန်းနေရာကြောင့်လူအသွားလာရှင်းလင်းနေတယ်။ထို့အချိန်မှာမြောက်ဖက်ကနေတောင်ဘက်ကကန်နာလန်အတိုင်းလူကြီးတယောက်လျှောက်လာတယ်။အသက်50ကျော်ရွယ်ရှိပြီးကိုယ်ခန္ဓာကြံ့ခိုင်တောက်တင်နေတယ်။ကတုံးတုံးထားတဲ့ဥကောင်းပေါ်မှာတကလက်အုပ်ထော်အဟောင်းကြီးစောင်းထားပြီးရှင်ပုံအင်းကြီးနဲ့ရှမ်းပေါင်းမျိုးဝတ်ဆင်ထားတယ်။လက်တစ်ဖက်မှာတောင်မွေးတစ်ချောင်းကင်ထားပြီးစံတဖက်မှာတော့ရှေးနန်းစီမီအိမ်ကိုဆွဲထားလေတယ်12နာရီထိုးပါပင်ဒီညအဖို့အားလုံးကောင်းပါရဲ့ခမညာထိုလူကြီးအော်လိုက်တဲ့အတန်ရာတိတ်ဆိတ်နေတဲ့ပါဝင်ခြင်းမှာပဲ့တင်ထပ်သွားတယ်သူ့ရဲ့အော်တန်မှာညအချိန်ရောက်လာတဲ့အခါမကြာခဏဆိုတလို့ကြားနေရတဲ့အတန်ဖြစ်တာကြောင့်ထိုနေရာတစ်ဝိုက်မှာပြန်ကြအလုပ်လုပ်သူတွေကတော့ခရုမဆိုင်ကြပဲထိုလူကြီးကတော့ဘာအရာဝို့မှခရုမဆိုင်ပဲကတရာလမ်းပေါ်မှာသူရဲ့တုတ်ကြီးကိုတထောက်ထောက်မြောင်ထောက်ပြီးမြောက်ဖက်ကနေတောင်ဘက်ကိုလျှောက်လာရ15လမ်းထိပ်ကိုရောက်တော့လမ်းထဲကလူ9ယောက်ထွက်လာတယ်အားလုံးလူဆိုးလူမိုက်ယောက်တွေဖြစ်လေတယ်နားညိရဗျာစုပြီးအောင်နေနဲ့ခမရဘသူကအော်ခိုင်းလို့အော်နေရလဲဘသူမှမအော်ခိုင်းပါဘူးငါဘသာအော်ခြင်းလို့အော်တာမင်းတို့အဖို့တပြားသားပါလို့လားအောင်မဲဟိုအဖိုးရဲ့လေတံလည်းတိတ်မပါလားကျုပ်တို့အကြောင်းမသိသေးလို့ဒီလိုပြောရတာထင်ပါရဲ့ဒီမှာဒီနေမြဲလမ်းမတော်ဖို့တော့ရဲ့နေမြဲဖြစ်တာရဲ့ကျုပ်တို့ကဆရာလမ်းမတော်ဖို့တော့ရဲ့လက်ရင်တပည့်ပဲဖြစ်တယ်ဆိုတာနည်းနည်းလေးမှမသိဘူးလားဘာသိเสียလို့လဲကွာငါနဲ့ပါဆိုင်တာမဲ့လို့နောက်ပြီးငါတည်င်းချဘူးတာလမ်းမတော်ဖို့တော့ဆွဲလို့ကလူဆိုးလူမိုက်တာဆိုရဲဘာသာတရားကန်ဆိုင်ပြီးစိတ်တဘောထားကောင်းတယ်လို့ကြားဘူးတာပါကိုဖို့တော့ကတော့မင်းတို့လိုခက်ညံ့ညံ့လူမိုက်မျိုးတွေကိုတပည့်ဖြစ်မွေးမယ်မထင်ပါဘူးထိုစကားကြတော့လူ9ယောက်စလုံးရှူရှူရှားရှားဖြစ်သွားပြီ။ဓာနဲ့ဒုတ်တွေကိုထုတ်ပြီးရှမ်းမူဖို့ပြင်ကြလေ။ထိုအခါအဖိုးရလည်းလက်ထဲမှာကင်ထားတဲ့မီးအိမ်ကိုလမ်းဘေးရှိအုပ်ခုံပေါ်လှမ်းတင်လိုက်တယ်။အဲ့လိုတင်နေစမှာဒုတ်ကင်ထားသူကအနောက်ဘက်ကဝင်ရောက်တယ်။၎င်းတို့ကခေါင်းပေါ်မရောက်ခင်မှာပဲ။အဖိုးရလက်ထဲကဒုတ်ရှင်နဲ့ရိုက်ထုတ်လိုက်ပြီးတဆက်တည်းရန်သူရဲ့မျက်နှာကိုဖြတ်ရိုက်လိုက်ရာလမ်းဘေးကိုထိုးချသွားတယ်။ထိုတကလူ2ယောက်ကဓာနဲ့ဝင်တို့တယ်။ဖိုးရရှုပ်ခြေတလန်းတိုးပြီးကိုတပတ်လှဲ့ပြီးဝဲဘက်ကဝင်လာသူရဲ့ဥကောင်း
ลุยออกชามีฉันว่าต้องเนี่ยเศร้าทุกข์เลยเด้อยาบ้าก็เวลาถ้าจะกูรอและเนี่ยปวดท้องปีผิวคงเศร้าเลยเด้อพออีทุกชั่วโมงตัวลุยเอาการอ่ะแต่อีเอเนี่ยมาท่านายนอเบทุกข์ก็จะต้องเอาการเอี้ยมวยเอรอเบต้องเอาลงแต่พี่เนี่ยวันใดผู้พิจารณาเลยทุกข์ใช่ไหมอำมาอยู่เดียวน่าทะลุเดียวทลายแต่ก็เราทุกข์ข้างง่ายสาวนาบีมูกาเอ็งจีพะพาวิเศษนาเลยและนับกาเอ็งจีไอเทลไนทาเลยทีบอยอะรอตีปีจีมะเก่ามาอุกว่าแต่เจียลูเดียวกูไม่รู้ลูไม่ง่ายเอากะว่ามีใต้ไข่นี่อะรอเพื่อเดียวบ้างเลยเอร่าไม่เนี่ยบาสัยลูเลยกูนั่งใส่เอซีซีนี่มาเฮาเองไม่บาสิบบาตัวเลยไหมกูใช่มามันเดียวอะลูนี่อะรอดีได้จริงหรือไปผิดบ้างเลยมูดเซนเซนเนี่ยงาเลยตุ้ยบุรีจริงอ่ะเราอยากมาบอกลูกพี่ไปน้องมาอยากลาดูว่าไอ้เที่ยจะส่งทุกคนสวยเท่าไหร่เลยแต่สุเลยไปจะปูปงแต่จูดเช้าไม่ผิดเลยทุกตัวเชิงจูเนี่ยปงแต่ดูยาวตัววิวิมยังวิเยมีชิวตัวเองเลยอ่ะลูกไม่ต้องยอมมาเนี่ยเนี่ยเห็นตัวเลยพอยาเราเอซีซีมวยเนี่ยตัวชาได้มีไอ้หน้าชาวตัวไปไอ้เทียซีเวชชูทอยู่บีภาษาเทียวเทบีป่วยจีบริตาเล่าหนีอะไรลู่ยาวินลายค่ะลู่ไม่เดียวค่ะไม่พี่วินลายบีฐานเนี่ยทุเรศไอ้ลู่พี่วินลายเนี่ยเชิงสู้โจมาแต่ท้ายแต่ละว่าท้าไก่นายและกูย้ายชาลายบีนอกจากชะก้ายันนาสิววินลายอ่ะงูช่างปีลายบีแม่มันลุ่มละพี่บีนัดเทียวย้ายมีตัวเลยแต่ชะตาอ่อนนายมีเลี้ยจ่าตัวเลยอะไรทุกข์ใจเนี่ยรู้มาเลนี่ตุรีมาทุนายนอเบี้ยเจ้าลีรอเร่ฉันตุรีกินตัวเอกขาพูดอยากชาทารมีเอวเก้าชีวีแต่เจเจเนี่ยออนไลน์ลีเนี่ยตอนนายทูบีพิบาราจ้าฉันนี่อาลูกเก้าใหม่ขมยาลูออบีเอน่าลู่ยูเน่ดูต่างแบบไปเอาเช่าไล่ยาลงบ่าวพูดนายซาดาวสาวยาวดอเนี่ยยาวดาวเวนจ้าบีไปรู้เลยปะทีละเชมดอยมาลูซูลูมาด้วยเนี่ยยามพี่แย่เราทุกแซมเอลูเย่อุก้าวมาสาวนายชีซูเนี่ยตะกละเอาทุกข์ช่วยเปลี่ยวไล่เลยทุลูเย่มาช้ามอบไปท้าวตามเองที่จะเอาไปเลยน้าท่าเดียวกันเราอุปังก้าวไปเลยอุปังก้าวเลยอุก้าวเอาทุกข์ช่วยช่วยไปชีคาบีเอ็นเอาสบายบ่เดินหาไล่เด้จู่ก็ตัวเนี่ยยามพี่ฉันลงพี่เนี่ยมาหอบบุ้มเอาเทจ้อยมาอยู่ที่ได้ไล่ฉันเองตอนนี้ด้วยมามาเมาด้ากูหลบไปสู่อารมณ์ไปเลยดอกชัดเจนด้วยอะไรมาเอาล่ะกูเมาเทียวไปยาวเนี่ยเลยจนเอาใส่แก้มาชีเอแต่แบบเดิมเนี่ยมายาวเนี่ยพอเดียวดอกชีดีเลยชุดที่ชีเอาลุตัวบ้าขอได้อะไรทำไมตู้เจเนี่ยอังเวบีท่าไปดอกแล้วพี่นายเรามาที่บ้านเชื่อเนี่ยอ๋อไปรู้ชีบีเลยทีนี้เราเตะลุงสาวกูทายาไม่รู้มีอะไรอะไรปะอู้ล้อแห่งปัตตะเดตเนี่ยอ๋อพาทุกทีเลยตู้ลูเรียรอที่เซกันด้วยมาอันยาให้เชียจนนอนในปัตตะเดตเนี่ยไอ้เนาะชั้นจะยาวลำไม่เที่ยมาเลยอู้ล้อแห่งสุดมาอัชามอบีลงกันเลยลาบายาดาวดามิเทจาวและเชจาวตีส่งตัวเลยอู้ดีบายเสนเวพีเลยอู้ดีบายลาตาด้วยมาเมื่อมุจิสุเนี่ยดูเสียกันยังข้าวสารพีพีตู้ประตูอามาพิวขึ้นลงมีอะไรสิเนี่ยดาวดามิเทจาวเนี่ยอู้เป็นกันหนัวเจนอเต็งใจตุบายาสาวเรพเดแมงกินเซนพวยหลุดในเมจีนี่เลยอุปามันอุปากินอุปาสันโนตองยองในปูบามีพิวคุยไล่ตาจาวพิวกวยตัวไอ้กายพี่เลยอุติบาตีสองตัวไปทุเสียกายพิวกวยเบียนะจินเจนเนี่ยทุเสียตมาเรียทาวดามีเทจอบอยันยูเพย์บีอัตตาอันเนี่ยยันชาเนี่ยทุเทมาอุลอหันสุเรทุเสียกายตาเดียวเลยป่าวันเลยถ้าเธอเจ้าดูสงสารเนี่ยพิสิทธิ์เดียวกูที่เราไม่ตีอะไรอยู่อ่ะปะทำไมไม่จ้างเงินตีอะไรไม่เที่ยมาเลยแต่เธอวิลเลียนก้าวสวยในเมืองจ้าบุลามังเทจอจงจริงแล้วประมาณนี้วิลเลียนก้าวเปลี่ยนมาเอาละเอาเด้อตุเล่ที่เบียสิยาบุตรดอลลี่จูซานี่ลุตเรียจ้าเลยตุเน่ตอนนี้เด็กผมเสียตัวใหญ่เนาะปูบีเอเซนบีไม่เที่ยเนี่ยซาซาเอียร์เราตีวอริยาชิบสีเนาะมังเทจอเท่าตาไม่เที่ยจ้าก้าวเงียบไปเปลี่ยนทัวร์ลาลีเลยทั่วพิพิธภัณฑ์เช่นมีอาท้าวดามินเทจอนีเน่ลุนยองในด้วยกันยาเร่ตอนนี้มีมีไอ้มาชินีเซ่มอตัวการ์ดสียาวลาเร่แต่จาร้อเอเดนยองไอเน่หัวเองลาเร่
ียวกับอัตตงาเซจ์เช่าเซชีบีอันยูตาเดียวพี่บีจันเดียวกับอัตตนาเซจ์อยู่ไม่มาพี่เดียวพี่ลีเลยอันยูตมียามยาล้มยาของกางกางเนี่ยตัวเล็บพี่เล็บเดมุยาชีลีเลยเจ้าดามินที่จ๋าในยาสโลเอแกมันในยาเบบีมิมิกุกุไม่สับเบลีเลยจนนั่นแม่เจ้าดามินที่จ๋าว่าตามยาอุกุนีพี่ยามเลยจะช้าเราไม่เบาเจ้าดาเจ้าหน้าแม่อุลุมอบาตัวเราเจ้าแย่ดูมาเสียมาวิพิบายดิโอลายเราอากูนีโลจินโลเวสุยามาบ่ปุ่นปุ่นเล่นเล่นเบียวไอ้เนาะอลูกตะคูอัดเชนโลบาเป็นลูกอลูกไอ้สามีว่าเลยลูกมีเนาะอุลุมอว่าเบียวเบียลีเลยอุลุมอว่าเจ้าลูกมีเดียวพิบีไหมนี่มาตัวอันเองไอ้บาตัวเดียวพิลีเลยอุลุโมยพากันมาเตยอุลุมิวสิสิติอาพิบีมีเกียร์รอเตยอุตุตัวนิมาติตัวบาดุพิเลียอุลุโมมาเตยอุกาบยาพินิเกเรอุลุโมยพากันมามีบาดมิวยุสิสิฉันตาจวากันดูพิบีสิบเดียวมีอาสาวาดนาบาร์ทุ่งซันในเจ้าดุเนี่ยสิ่งพิสิมีอาสาเลยสิเลยนับไปมารอตัวนี้ไทยเนี่ยตียันสิมิวอังกฤษดุเต็มไปเลยจ้าเรอุลุโมยพากันมาอุลันสิพิบีแฮมมินสกับเป่าพาลาเรมหามิวมหาหน่วยพิลีเรอุลันสิมาตยอดายสิปิญญาปาริกุติยาพิบีตยอดพิวอังกฤษด้วยได้ค่าเกเรสิบเวรมาตีส่งตัวลีเรแล้วก็สิบเวมาเพิ่งจบพิยาราจาวเพิ่งสิบเวลุเก็บบนตาจาลีเรพิบวากเกเรคุณเนมาทางกุยาลีสันนคุณเนพิลีเรตียันสิมิวได้ค่าเต็มไปเดสิบูจงมาล้อมังกูมารีพิบีแล้วก็เราเอากระสิบูสิตารีมาเตยอบีชิมิวรุเต็มไปมีเอกามาอยู่เรมานีทายใจเตยอบลุมิวรุนี่เองได้ดารีเอวเต็มวิญญาณปีชาตมียาเยตนาเอวมันเตยอยู่จารีเอเซบิญญาปาริกุยอุลันสีมาแฮมมิมิวหน่วยพิเดียพิเอมิวรุสินเซฉันตาจวาตุพิราชาช่วยงวยจำเยตนาอันยาอันยาสุสาวทาชิยาอังกฤษดัวมันเตยอชาวพยูดวาลีตัวรู้มิวทาเวฉันอาเกียพิสีสุลูเซฟพอเสียมาต้องพิวกริยาเรเน่เซฟจะสิริเวเจงเกลีเร่อุลันสีมาอันเนเนลาลาสู้ซาวทารายเดนาริชูตัวราจาจีอเจเซฟที่กายพีเอ็นอ่ะเกลงตัวลีรอเร่พากันพิจูเกลงใจมาแต่ต้องเสียเวเวชีนีเร่นางเงาจ้าป่วยตะคุยาอยู่บีจะยอบพิวเปลี่ยนยาวลาลามาจ้าที่เกมาทุกไอสายปอเป้าลาลาพิลีเร่พากันพิจูสูงเนาะมีเกจังเกลีเร่มีเกมาเลยจะซีวีส่งชงยาเรพีเข็มบ่มากเกลงตัวอาจารย์ยาส่วนสิทธิขายนี่ถ้าจะอุลุมัวมีเกมพิจูนี่เต็มหูปียาเลยเราไปยาดีมาแล้วพากันนี่ตัวแค่ไหนโอ้ป่วยยาปีชาวพื้นเลยตัวต่อเซฟพอเสียมาต้องพิจารณาเลยเซฟจะซีวีจังสาวด้วยชีฮับประบายด้วยเวทด้วยยาเลยตัวต่อเสียก้าวในชาวพื้นยาเราสมาแล้วนายยังก็พิจารณาอันว่าเทมาเทได้ใจติดตาตลอดดูยาเลยพากันพิจูรู้ว่าสัตว์เต็มสีได้ผู้นั้นจำเนตนาอยู่ดูยาเลยชาตินาปิสุริมาพบว่าเส้นสายไปสังเกตจากอีกตัวเล่มในลาบิใจติดตาพูดจีไรรอเสียงปรับไปด้วยสีเลยปรับไปด้วยตัดเส้นผ้าชูจีขามารอรู้ว่าสัตว์เนี่ยรู้ตีเสียนิยมไปพิลีโถเทมาอันแน่เนตีสีไหนแน่นีเวอยาวเนตีสีไหนแน่นีเวที่ด้วยมูเนตีสีไหนแน่นีเวสิ่งสิ่งต้องชาบงูตีสียิ้มมาทาเลยโถนี้เวมาลู่อัตตะกูตีสีไหนแน่นีเวพิจารณาเจ้าเสียกาวลายอุลุโมอาโถนี้อยู่ชาวพุทธเอกาตบอจ่าด้วยปาลุเลสุรเนเชไม่สายูและสาเฉดโตเปียโมอากาวโซลันเนยาวิลู่ด้วยมีอาเจ้าแม่อุลุโมอาลู่เจ้ากูลู่ว่าสาตีสีไหนแน่นีอยู่เลยอะนี่ตันนี่พี่เดะมรณะลัสโซตะกลิ่นพิลโลบุส่งพี่ลายเลยโถเทมาลัสโซพิลโลยามะปงเซอเลยชอบปงเนตะกว่าปะทาลีเดลัสโซพิลโลบุมาเซิงดงลีรืออะตองพิยาเดเซิงรืออะอัพพะมาลั่ววะตะขวัลีตะขวัสีชีบีโถขวัลีรืออะมาอะต้าโออะเน็งเนที่ยงเนตีสีนายเนเปียนถั่นเนอะเสยีรืแท่ทาลีเดเซิงรืออะไถ่ใบมารอเต็งเหงรืฉုံมะเนเยอัพยาลีริเทตวินมยุ่นแหนทาลีเยลัสสุกวินลุถาบอมาปัญญาปาละเยอเสยอัตวาชิเยเซยอปอมาทาบีมชิเยเซยลงเนียออมาทาลีเยอ
อปอเนี่ยเอากูอลวยตะกูเล่นายเอาซีเซนาเรตามันวุเซนาเรเฉยมาอเสยอชิเยเซนอ่ะอปอมาชีเนี่ยชังตูเตียวกูตบเต็นတော့มั้ยส่วนอเสยอชิเยเซนโอเอาผ่ายเอาเล่ดาไลเดละซวยนึกเสร็จอยู่ตอนละกาอต้าโอที่มีกามิเห็นตอนละกาเต็งเหงลายอเสยอัพยาลีริยาอต้าเรที่มีตัวอ่ะเนี่ยเกยซะปีนายเนี่ยอเสยอัพลีริมาเต็งเหงลายจากอต้าโออธิคันอ่ะตัวละทีมันน้องไม่ตีไลเป24นายไม่ปี่มีมาเลยตีส่งตัวนายเลยนอกไปมาတော့อู้หลุหมอเลยมรณะละวะยะตนาปิละวิเสมีญณะผู่เนเจตตอไม่ๆออกตบเต็นนายเกเรอยาชิอยากันฤญณะผู่ก้องส่องบายฤเนปองเต็นนายหมดงวยกုံเจจขันมีจูบันเลยญณะผู่อยาชิตาตะหยอกขึ้นยาเรปาร์ตี้ปวยอยู่รองตะหยอกขึ้นยาเลยไอ้หลุตะหยอกขึ้นยาเรปวยฤมาญณะผู่อยาชิอตอไม่ๆออกตบเต็นนายเกเลยปาร์ตี้ปวยฤตะเดะอะคามาတွေ့တဲ့မြလူနဲ့လက်ဆွဲနှုတ်ဆက်လေရာသူနဲ့လက်ဆွဲနှုတ်ဆက်သူတိုင်းမရဏလက်စုပ်ကအစိတ်အနဲ့ထိမိပြီးနိုင်ပိုင်းအတွင်းမှာပဲတယောက်ပြီးတယောက်ရှေ့စင်နောက်စင်ဆိုတလို့တေဆုံးသွားကြလေတယ်ဆရာဝန်တွေကတေဆုံးသူတွေစစ်ဆေးကြည့်တဲ့အခါမှာအစိတ်တင်တာကြောင့်တေဆုံးရပုံစစ်ဆေးတွေ့ရပြီးမြည်တို့မြည်ပုံအစိတ်တင်ရတာတော့အဖြေရှာမရပြီးဦးလူမော်ကပါးရင်နဲ့ရရှိတယ်မရဏလက်စုပ်နဲ့ပုံစံတူအခြားလက်စုပ်တစ်ခွင်ကိုပြုတ်လုထားလေတယ်ပွဲတိုင်းမှာလည်းမရဏလက်စုပ်ကိုထုတ်မတော့မီမျက်နှာပြူတွေထို့အကြောင်းမေးလောက်တော့မှနောက်တစ်ချိန်ထုတ်တုံပြန်လေရအစိတ်အထိသူတွေတေချပြန်လေတယ်နောက်ပိုင်းတော့လူပေါင်းများစွာအသက်ခံရပြီးတော့မျက်နှာပြူတွေကညီတို့မျိုးပေါ်အသက်ခံရပုံတွေကိုတဖြည်းဖြည်းရှိမ့်မိလာတယ်ထို့အခါပါတီပွဲသူမဟုတ်အခမ်းအနားတစ်ခုကျင်းပတော့မယ်ဆိုရင်စုံတောက်တွေပလိတ်တွေစစ်သားတွေကိုအထက်ထက်ချထားပြီးအခမ်းအနားတက်ရောက်ခွင့်ရသူတွေကိုတေချစစ်ဆေးကြတယ်ထို့အခါဦးလူမော်ကတာမန်စိန်လက်စုပ်ကိုသာဝစ်ဆင်သွားလျာဘာပြက်တနာမှမပေါ်ဖြစ်ပြီနောက်ပိုင်းမှာတော့တရက်ခန့်ရဲ့ခြေရာကောက်တော်တဲ့စုံတောက်အချူကဦးလူမော်အပေါ်တန်တရားရှိလာတယ်။ဒါကြောင့်သူတက်ရောက်လာတဲ့ပွဲတွေမှာစောင့်ကြည့်ကြလေရဲ့။ညီတို့ပင်ရှိစေအဖြေရတော့မပေါ်ပြီ။စုံတောက်တွေကမျက်ချိမပြဲစောင့်ကြည့်နေမှန်းသိတော့သူ့ရဲ့အလုပ်ကိုရပ်တန့်ပြီးထိုမျိုးကနေခြေရာဖြောက်သွားဖို့ဆုံးဖြတ်ထားလေရဲ့။အဲ့လိုစီစဉ်နေတော့မှာပဲ။မိခင်ဖြစ်သူဆုံးပါသွားလေတယ်။အရင်ကမိခင်ရှိနေရကြောင့်ခြီတုံခြတုံဖြစ်နေတဲ့ကိစ္စမှာအခုမှပဲရတိပြတ်ဆုံးဖြတ်ချက်ချနိုင်တော့တယ်။မိခင်မရှိရတဲ့နောက်ပိုင်းမှာအဖိုးတန်ရွှေငွေရတနာကိုစူးစမ်းပြီးတစ်တာတစ်လုံးနဲ့ထည့်တယ်။မရဏလက်စုပ်ကိုတော့နောက်ဆုံးအနေနဲ့အသုံးချဖို့အစဉ်သစ်ဆောင်ထားလေတယ်။နောက်ဆုံးသူ့အတွက်အခွင့်အရေးရောက်ရှိလာတယ်။နောက်ပြောင်းလာတဲ့မျက်နှာပြူအရာရှိကတစ်မျိုးလုံးမှရှိတဲ့အရာရှိအရာခံတွေမျိုးပေါ်ကအရေးပါအရာရောက်သူတွေဂုံတရီရှိတဲ့ပုံကိုယ်တွေကိုဖိတ်ကြားပြီးရင်တော့မိတ်ဆုံစာပွဲပြုလုပ်လေတယ်။ဦးလူမော်ဟာထိုပွဲကိုမတွားရောက်မီမှာမရဏလက်စုပ်ကိုအစဉ်သစ်ပြင်ထားလေတယ်။ဖိတ်ကြားတဲ့အချိန်ရောက်တော့အသက်ပြောင်းလာတဲ့အရာရှိတွေလက်ဆောင်ပစ္စည်းကိုယူဆောင်ပြီးတွားလေတယ်။အထဲကိုရောက်တော့မျက်နှာပြူအရာရှိနဲ့တွေ့ရလေတယ်။နာမည်မှာဝီလျံစမစ်ဖြစ်လေတယ်။ကျွန်တော်နာမည်မစ္စတာလူမော်ဖြစ်ပါတယ်။အခုလိုတွေ့ရတာဝမ်းသာပါတယ်။ဝီလျံစမစ်ကအကဲခတ်တယ်လို့ကြည်ပြီးပြုံးပြလေတယ်တွေ့ရတာဝမ်းသာပါတယ်မစ္စတာလူမော်ခမည်းဝတ်ထားတဲ့စိန်လက်စုပ်ကတဲကောင်းပါလားခဏလောက်ကြည်ပြရစေလို့ခွင့်တော်ရာဦးလူမော်မှာချွတ်ပေးလိုက်တယ်စိန်တွေကလည်းအရေးအတွေ့ရကောင်းလှုပ်ထားတဲ့ပုံစံကလည်းလက်ရမြောက်လာပါပဲရဲ့တကယ်လို့စိန်လုံးရဲ့ထိတ်မှထိရနဲ့သိစေနိုင်မယ်အစိတ်တွေရှိမယ်ဆိုရင်တော့အန်ဒီယန်ရှိနိုင်တာပေါ့နော်ထိုစကားကြောင့်ရင်ထဲမှာဒိတ်ခနဲဖြစ်သွားတာကြောင့်မျက်နှာအမူအရာမပြောင်းအောင်တတိထားနေရတယ်။ကျွန်တော်ဝတ်ထားတဲ့လက်စုပ်ကတော့တာမန်လက်စုပ်တစ်ခွင်ပါပဲ။မေစာမတင်ကြရင်တော့စစ်ဆေးကြည့်နိုင်ပါတယ်။လက်စုပ်ကိုသေးချကြည့်ပေမယ့်အဖြေမတွေ့ရတာကြောင့်ဦးလူမော်ကိုပြန်ပေးလိုက်တယ်။စိတ်မရှိပါနဲ့မစ္စတာလူမော်။တရုတ်ပြည်ဟာထူးခြားတဲ့အတတ်ပညာတွေရှိရဲ့လို့သတင်းကြမိတာကြောင့်ခမည်းလက်စုပ်ကိုယူကြည့်မိတာပါလို့ပြောနေစင်မှာတခြားဧည့်သည်အချို့ရောက်လာတာကြောင့်ဦးလူမော်မှာအသက်ရှူချောင်သွားပြီ။ထိုနေရာထွက်လာခဲ့လေတကယ်တော့ဝီလျံစမစ်ယူကြီးရဲ့လက်စုပ်မှာတာမန်လက်စုပ်ဖြစ်ပြီးဘာအန်ဒီရဲမှမရှိဘူးထိုနေရာထွက်လာပြီးတော့အစိတ်ပါတဲ့မရဏလက်စုပ်နဲ့လဲဝစ်ပြီးသူပြုတ်လုံနေကြတိုင်းမျက်နှာပြူအတော်များများနဲ့လက်ဆွဲနှုတ်ဆက်ပြီးသေစရင်ပေးခဲ့လေတယ်နောက်ဆုံးပြန်ကနေတဲ့အခါမှာတော့ဝီလျံစမစ်ရှိရာကိုသွားပြီးနှုတ်ဆက်လေတယ်ထိုအချိန်ဝီလျံစမစ်မှာအရက်ရှိန်အတော်တက်နေပြီသူကပြန်မှုနှုတ်ဆက်တဲ့အခါလက်ဆွဲနှုတ်ဆက်ဖို့လက်ကမ်းပေးရာကြောင့်
อุลุโมะนอสไลเลยทุกเช้ามาอุลุโมะยังไม่นับมาจำเมื่อพยาอพยองตัดเช็ดบอลเลยทุกพยองมีเนคามารอฮุยเลียสเป็นมาตัวอันนี้เนี่ยจะคู่กูมาอยู่ตัวจ้าเพื่อคะแนนตีลายปีเมย์นอกจากตัวเลยบีนอกซองฮุยเลียสเป็นมาอังกฤษมีเนคพูดเลยจะยาวปีเดียวทุกเช้าตีซองยาอีเดียขึ้นมาอุลุโมะมันตีอาบีเมย์ตัวกูรันเลยพามาไม่ตันไหนหนอบีตีการนี้เช่นมารอแต่ชาตุรุปยอบยาตัวไหนเนี่ยอุลุโมะเสียชีวิตแล้วส่วนเนี่ยแต่เพียงแค่บางนิ้วปยอบยาราชาส่งดาวดีไปเลยด้วยอุลุโมะพันสีบุตัวชาบีเมย์อุลุโมะไม่ตุยยาหรอบีท้าวดามินที่จอมาอุลุโมะปยอบยาเนี่ยชาวนิ้วน่าท้าวเองตัวอุสิจับเจนท่านดูเดียวเพียงแม้แก่แค่ไม่เลยที่ถ้าตัวเปลี่ยนจังหนุ่ยมามรณะและโซจังปูวิเศษเหมือนสามีเลยแต่ยอบปีอันนี้มีมานายเงินเนสยาวเตที่พีกันแก่ไปแม่มีมาบีมยาวพยาต้อนในเด็กคนเรียวโตลูตาสายนาคาลูยานุเนตุยบีพันสิยาขันแก่ยาเลยอู้ว่าปลุกยาลูลากีราบาลเลยตีแก่ไม่เอาตั้มมาเปล่าสุดตัวลูบาเลยกันก้าวท่องมาไปอลูว่าลูมยาวแก่ถ้าไปแม่มรณะและโซบ่าวเองเสดนาไปสุ่ยเทียร์ได้ติดดารอตัวละเทมาเจนี่แก่บาลเลยจันโอ้กูยีต้องในกิจสาไอ้ที่เจ้าตัวใหญ่ตนาติดด่านในลักษณะกูเปลี่ยนอย่างอุลุปีสิจินาละแม่มาไว้เท่าตาแต่ชายตนาวิเทจูกูรันสีแม่พี่ลูกได้มรณะลักษณะกูเปลี่ยนอย่างนั้นจีน่าบาบีเช่นอย่างเราสังหารเราจ้าวิเทเนที่เราจ้ามาเราสีไหนมาเรามาละที่ลูกบาเท่าตาเจตนาติดด่านในมรณะลักษณะกูลูกยังนี่ละเทมาไม่สีหรอเปล่าสักจานันดาสวยลูกเดียวสีมาบ้าตัวนั่งเงยจ้าพ่อยาบีนามาเชี่ยวพิสิวสู้สาวในลูกลูกไปแต่กระบาลงมาเชี่ยเชี่ยวพิสิมันน้ำยาไม่ยายาวชาวพีบีตัวนี้เรียนยามาพี่ได้จิตคุณลูกทารีสักจานันนายจะได้เชี่ยนี้เพนี้ยามาเลยแต่ยอบีเนี่ยมานั่งเงยเนี่ยเสะฮิมวินาตาวนามาชอบเส้นตัวใช้วันในมาบ้าตัวปานสายเนี่ยเนียนยีเอริยาสตูยายแม่ดอลลี่เจวมาเลยที่เกี่ยวสาวอ่ะชาวประตูดีดีเลยวิลเลียนก้าวสวยลุตีบาร์เองตัวเราเชียงกงมาบาร์เองจงจีแลบมาหนีบาร์เองวิลเลียนก้าวเราจะช้ามุบเอาเจ้าเล่าเช้าเจ้าตีตัวเองวิลเลียนสมิ่งเนี่ยยี่กูโดเรตัวตัวเราเมื่อนานเลยสุดเจ้าตีท่าลีรอนี่มีส่งเนี่ยยาวจูซานี่อ่ะโอเคอุรุกุญีดาวในเกี่ยวสาวจะน้องไม่สวยเนี่ยแต่ไม่มีแต่ไหนโซกุญีปีไหนอ่ะเนาะจูซาบาร์เองวันต่อไปจะทำได้ที่ลูกพี่จะดูสิชาเลชาพี่ตัวบาบีลูกพี่บีเปลี่ยนตัวลีร์เลยนับไปมาเราจะทำไม่ถึงจังมาตัวยังไม่สวยอุปนกรณ์ในใจไม่มีซาดินลูกชาลายมาแอนดี้เอวินเน่ตะคุบิตะคุจงดูยาลีร์เลยตะเก้าเนี่ยเชิงเล่ากาแกน่าละด้วยมาลูซูลูมาดูเนี่ยตะเวดเล่นด้วยกันเวียนาอุปนกรณ์ในเล่นคุยบีไม่มีเด็กคนไหนตั้งเป็นเสียเปลี่ยนเลยตั้งแต่บ่มาเป้ามูตัดหายไปเป้ามูได้มาหรออันยูตมีเดียวสีนี่เลยตั้งแต่องตยดังงาบุตรทุกอันยูตมีอยู่บ้าจะบาร์งงายาลาพิลีเลยอันยูตมีมาบาร์เลยตั้งแต่จิตตั้งงาลุมยาตัวทุกอันยูตมีอยู่หรอลับพยานในมามาดูไปตั้งแต่ในพยานเราได้ข่าวมาหรอเท่าตามไม่ทิ้งจ้าอันยูตมีในลูกเกนในนี้มาจะยีไอผู้พิจารณาเนี่ยเช่นเปล่าจะไอเปล่าตัวอะไรไม่ดีแต่ส่งเดียวกันนู่นไล่ด่าเจ้าเปลี่ยนรู้เลยที่บ้านกูเลยจะเซ็งหลานยามเย็นลูกเชื่อโนบิตรีบีราท่าจริงก็ไม่เท่เนี่ยอันยูตมีหนุ่มใจในยาวจีไรดอไม่มีรูแต่เป็นเชียวอุติบีรอเลยมันนี่มวยยาวได้ค่ะเลวันเนี่ยมากูวิบีทายไรลูกต้องยาวเนี่ยน่าพักกะรอลาตุเดียวไปตัวมวยยาวจีเอาเนี่ยชิวยูตาตามาหัวจังตีตาในเนี่ยชาวตามินเทจว่าตัวโนบิอันยูตมีอยู่เจสูเดินจากเขาได้เช่นนี้ไปหลายปีแล้วแล้วนั่นดูอยู่สามีแต่แม่ในอันนี้สิขันบ่บ่ได้หลายเลยบ่บ่มาย่าสาวไอเดียสาวชิลีอาทุกสาวไปหน้ากันนี่หลายเดียขณะจ้ารอเลียแต่แม่ไปอยู่กันหลายปีลูกต้องยาวตัวมาจะยาวปีเดียวแต่แม่ในอุคงเวนตัวชาลีฉันรู้ประตูเลยพากิซาชิลูเลยแต่แม่ทว่าเนี่ยนี่เนี่ยนี่ดูชินี่ลูกไม่ใช่หรอกซึ่งว่าไปพ่อบอกเปลี่ยนแต่ตัวเลยตู้ประตูเลยพม่าเนี่ยแหละเน้นตีล่ะไม่ตีเน้นตีอ่ะตะคุบไอ้เสี่ยมเอาล่ะเพี้ยนเพี้ยนสูบิ
ช่ไรเลยอ่ะมีแต่มีออเดอร์จ้าไรอ่ะเจ้าดามไม่ที่จะเชิญซูจูเซ็นได้เปลี่ยนอะไรเจ้าดามไม่ที่จะชิวดูด้วยตัวนายเอาด่านเนี่ยป้ามูเรียลูเดียวขังงูปีทว่าไรมันได้ยังไรด่านเนี่ยพอบอกมาเย็นเนี่ยเจ้าดามไม่ที่จะดูด้วยแต่เราผิดด้วยถูกใช่ไหมเชิญซูจูเนี่ยย้ายชาไรเลยถูกแต่จ้าเนี่ยตั้งแต่วันนี้มาลูเนี่ยก็จะยอมไปเดียวทว่าไรอ่ะแต่ยากูย้ายชาไรไปไหมแต่ยากับพ่อบอกคงจะไรพ่อยาวด่านเนี่ยท้าวนู่นอยู่วิปีทูเลยเต้าด่านไม่ที่จะว่าปีไหนชิลากูเชิงสูจูเนี่ยเปิดสวยอ่ะสีวินเนี่ยช้อนี่เองแต่พี่อาบอกมาวงกันเนี่ยเลี้ยจ่าตัวเลยเต้าด่านไม่ที่จะว่าน้าวชอบตัวไปลูกจ้าเนี่ยท้าวก้าวสู่ไรไปน้าวท้าวเนี่ยทูไรอ่ะตัดที่เปลี่ยนอะไรลูกสาวลูกไม่ดูมาตาสีอะไม่เทนลูกตัดท้าวตัวเธอปูบีมาเยอะแยะเสียมีเจ้าอย่าไม่ตุยเนี่ยตุยอ่ะเจ้ายุ่งชาเลยไม่โน้ประตูใครน่ะเลยมาเปียวเราจะจัดท้าอุเนี่ยตุยสว่างทุไลดอมาเปียวเปียวเลยอุลโอสันมาตัวประสันบีบีใครหลุดลายอะไรวะใช่ป่ะสิเหรองาตะคุ้มีไหมวิลเลียนก้าวสวยลูกเจ้าไม่โน้เปล่าตีเลยเจ้าก็รอตีมาตีเบาเจ้าเสียรอตีมาบ้าเมื่อเสียประตูเลยท้าพูดใช่ไหมทลายไปกันมาหนีไปงาตูเนี่ยด้วยใช่ไหมสี่เซนเป็นไงมาล่ะจู่ๆหลายลีเนี่ยเปลี่ยนไล่ตัวเนาะด้วยไหนมาเรื่อยๆราชาเท่าตามินเห็นจวบนี่ยาเปลี่ยนท่าไปทุลุสวยทุบีท้าอุเปลี่ยนไปไล่เดียปีมาตั้งแต่วันนี้จะเข้าเปลี่ยนเส้นวายภาษามาด้วยสารส่งเนี่ยมีตัวมีอาโมจีนี่เองไม่เอาใจสุดมาเลยอากูลบเชียร์ใส่มาเก่าเมาจะมาบอกจวบที่ลบเชียร์ด้วยอามันทุ่งเส้นเอาเมาใช่หรองาด้วยเสียงมาบัวเนื้อลูกพี่วีเจ้าดามันเทจว่าแต่ยานในยกุทบีอันยุติมีละเทวเทปีไล่เดชินตัวเรามาละงาตัวเราไหมท้าพูดใส่เนี่ยตัวด้วยยาวไหมมินตุจะเอาตีละนั่นในรอตัดเดินจับบุบาร์เลยงวยยาไม่สวยประตูเบคขังกายเพลลูกมีมือสูลูกปีนายในรอตัดเดินถอดเดชนาบีลูซูลูไม่ปีแม่ตัดสาชีลูเลยจับบุบาร์เลยกูหลบไปแบบนี้เจ้าสุดมาเลยกว่าเมื่อไรที่บัวในลมยาวจู่ๆจะกินยาบาสีหลบอยู่บีจะทว่าลาเลยอันยูตมีอะไรเนี่ยยี่หวานตาเนี่ยจะยี่เคลียร์เลยสาวๆลูกอาเบ้กระโดดมาเปลี่ยนขอบีน่ะทลาปะแกงกูชาเลยท้าพูดสิ่งนี้เนี่ยมาทลาปะแกงต้องไปไปมาชีบีลูนี่เองติ้งมาชีลายละมูโต้สมาพี่เลยตัวเวงตัวเราเตรียมแล้วไม่แต่งใจอะไรไปรู้เลยเชนี่ปีเก็บไปละปีเก็บไปทีมาขมยานในด้วยแม่เอเดปาลาบาร์เรลูกเบียวไปเช็ดยาไล่ตาเจ้าท้าวดามินที่จะวิ่งตัวเลยเทมาร์เราสบายบ่มาเอเชต้าเนี่ยลูเดียวกูตุยาเลยลูจังเดียวไปพี่เลยท้าพูดเสียงสุราเมนละเฮ้ยเดเมียประตูเลยเมียลูเรลูบีตะขันไล่เดเมนที่จะสว่างงาไปตีเล่มสู้ยี่มาเนงาลาลาเมนเสียตีจินาเลยวิชิลูไม่งาลุไล่เดลูเรพลูลุไล่ด่าเลยนายเอากระเป๋าฉันก็ไม่ได้เส้นตัวร้ายแต่เอากระเป๋าเปลี่ยนบาลาวาเลยไม่อย่างงาเสียพาตีเจน่าเลยวิลเลียนก้าวหน้าไปแต่เด็ดเดี่ยวตีเจเน่ที่ได้หนอเพียบามเลยแต่ยาแดนเจปีมาตียามาบ่เท่าตามเห็นที่จะว่าแต่ยาแดนวิสกุชูทอยู่บีสบายบ่เต็มไปไล่ด่าเน่ท้าพูดเสียงสุดเยี่ยมยันนามาชัดเจนเปลี่ยวเปลี่ยวตัวลีรอเลยที่นี่มันมาเต็มสบายตัวเลยมรณะลักษณะมันนู้ตาตาเขาอย่าไปทำอาวาเลวน่าเสียบีชาร์ปริตาอาลงเจสุดมาเลยปริตาดีอาลงแม่มิงลาเชียนี่อย่าลิบชิบาสิเช่